짠! 튜토리얼 다 찍고 누워서 쉬는 중입니다. 이번 주에는 라벤더 메이크업을 할 건데요. 되게 엄한 라벤더 색상 섀도우로 메이크업을 해봤습니다. 어떤가요? 누우면서 찍으니까 완전 V라인으로 나오는데? 사실은 주말에 메이크업 촬영을 했다가 눈알 색깔이 너무 마음에 안 들어서 렌즈를 이렇게 사고, 나이 먹어서 이런 렌즈를 샀네요. 렌즈를 사고 오늘 다시 저녁에 과제하고 메이크업을 했는데 괜찮은 것 같아요. 메이크업이 너무 마음에 들어가지고 아까워서 지금 못 지우고 이렇게 보여줄 사람도 없는데 뒹굴뒹굴거리고 있대요. 얼른 편집해서 이번 주 안으로 꼭 올리도록 하겠습니다. 원래 오늘은 찍어놓은 거 편집했어야 됐는데 찍어놓은 걸 그냥 날렸어요. 눈 색깔이 너무 마음에 안 들어서. 그러면 저는 이만 씻도록 하겠습니다. 그만 자랑하고 이번 주 언젠가에 봐요. 구독 많이 해주셔서 너무 감사해요.